ปรากฏว่าเมียบอกหลายเทื่อก็ขัดเมียบ่ได้ ก็เลยไปบอก ไปถามหมอยา สมัยแต่ก่อนนี่มันเป็นหมอยาเนาะ ใช้ยาฮากไม้ ใช้ยาใบไม้จังซี้ ต้นไม้จังซี้นะ หรือกาบไม้จังซี้ เขาไปถาม เขาก็บอก หมอก็บอก บอกก็สิได้ละเอียดจังได๋เนาะ ลาวก็ไปหาเอามา มาต้ม ลูกก็บ่อาการดีขึ้น มีแต่ทรุด มีแต่ทรุดแฮงขึ้น บาดนี้มื้อหนึ่งพระพุทธเจ้าของเฮาเนี่ย เพิ่นก่อนใกล้รุ่ง เพิ่นสิไปบิณฑบาตแต่ละมื้อแต่ละมื้อ พระพุทธเจ้าแผ่ขายพระญาณถึงหมื่นจักรวาล นี่มื้อคืนนี้อ่านนะ คิดไว้ด้วย เขาจะถ่ายเอกสารด้วย หมื่นจักรวาลเนี่ย พระพุทธเจ้าขายพระญาณเนี่ยออกไปเนี่ยว่า เฮาสิไปโปรดผู้ใด ผู้ใดที่เข้าอยู่ในพระญาณของเฮาเนี่ย เพื่อที่จะไปโปรดคนนั้น ปรากฏว่า นั่น ปรากฏว่ามัทธกุณฑลีน่ะมีบุญสัมพันธ์กับพระพุทธเจ้า คือเวไนยสัตว์ มันเป็นเข้าข่าย เรียกว่าเวไนยสัตว์ เข้าไว้ในข่ายของพระองค์ ก็เลยว่า เออ เฮาสิไป มานี่พระองค์ก็เดินไปก่อน เดินไป ไปล่วงหน้าไปอีกว่า จากนั้นสิเป็นจังได๋จังได๋ ฮู้เบิดว่า นี่ หลังจากนี้ เมื่อมัทธกุณฑลีป่วยไข้ แล้วก็จะ พ่อนี่สิฮ้องให้เอาข้าวเอาน้ำไปไว้ที่ ไปส่งถึงที่ป่าช้า พระพุทธเจ้าฮู้เบิดนะ แม่กุณฑลีก็ฮู้คือกัน เนี่ย อ่านมื้อคืนนี่ โอ้ สาธุ โอ้ เดี๋ยวนี้ถึงฮู้ มีญาณคือกันเด้นี่ เออ บัดนี้นะ ปรากฏว่าเมื่อไป เมื่อพระองค์รู้อย่างนั้นก็รุ่งสางสว่างขึ้นมาก็ชวนครับ สาวก หรือสาวก พระสาวกมา ย่างผ่านบ้านเพิ่น บ่ได้ไปรับบิณฑบาตบ้านเพิ่น พอย่างว่าผ่านบ้านเพิ่น โอ้ แล้วอยากพักผ่อน กินอะไร พักผ่อนแล้ว โอ้ อ๋อ นั่งบ่ได้นอนบ่ได้นั่งบ่ได้นั่ง นั่งอยู่ในดิน โอ้ เพราะฉะนั้นคงจะบ่บอกหลายหรอกครับ ห้ามเติมซะหน่อย มันจะสู้ไปแฮง นั่นเนาะ พักโยงกันสิ ไงตรอยจะเตือนบ่ ไม่ใช่ยาดมยาหยังอยู่บ่ล่ะ ยามันเป็นยา ประมาณนี้เนาะ ตั้งแต่ให้โจนอนเนาะ บ่เต็มบุญมีเลยนะ บ่ได้หลับได้นอนเลย เออ แล้วพอบุญมีเนาะ นั่ง นั่งลงไปเอียงตัว นั่งภาวนาบ่คือนั่งจังได๋ นั่งที่กับภาวนา ภาวนาจังได๋ พระธรรมประสงค์นี่แหละ บ่ อย่าเอามั่วหลาย เอาอย่างเดียว อย่างเดียว เอาพุทโธก็เอาพุทโธ ธัมโมก็ธัมโม สังโฆก็สังโฆ อย่างเดียวเลย อ่อนๆ กรรมฐานเราเนี่ย พุทโธเลย เอาพุทโธเป็นหลัก พุทโธนี่ จิตใจเราไม่ ได้ก็ไม่พุทโธเดี๋ยวคนสิตายนี่ คนโศกให้โทษจมพุทโธเนี่ย จง ฟุ้งกับอารมณ์เดียวสิ อ๋อ สติเนาะ จึงไปนิ่ง ต้องเกิดเนาะ อันเกิดอารมณ์บางอย่าง คือกระเต้าเนาะ ในคันหงุดหงิดในมองล็อกจนยะ ยะในแกฟุ้ง 100 เปอร์เซ็นต์เลย ยะจะไอ้ฟุ้งแต่ว่าไอ้กลัวบื้น สติ เออ ยะในออที่สุดเปิ้นเอายะจงกรมตอนลูกหลานนั่นไง ย่าง เดี๋ยวนี้ย่างไว้ มันคู่มือมันลดลงได้นี่ ลดตามอายุการ เออ มื้อนี้ย่างแข็ง มื้ออื่นนี่แข็ง โอ้ มื้อนี้สอง มื้ออ่อนไป มื้อนี้ขานี่ ยืนอยู่บ่ได้ มันสิ ว่าในไอ้ปูในเปิ้นอ้อได้คันเกิดเรีย แล้วก็เนาะเกี่ยวกับเปิ้นเป็นปูนนะ ไอ้ที่ยะบ่ดุนกว่าเด้ ไอ้ที่ละเฮยจะละเฮยเตย ผมเลยคิดว่า ไอ้แอนเตรียหรือแอพรมอันนี้หรือแอเตยที่คือนั่นน่ะ การเวลาของสังขารนี่มัน อะไรได้ปูเนี่ยยะบุญบุญนู่นเลยให้ตะโกนยิงเน้นเตะไอ้ยิงไอ้สปันจะเรื่อยๆ เรื่อยๆ นำให้มีไอ้ชาจะเลย คันยะหนึ่งเตรียยะหนึ่งกระแตะ โอ้ยยะบุญดุนเลย เดี๋ยววันหลังฟันมาอีก เดี๋ยวขอครับ วันนี้วันแล้ว เพราะแต่ว่า ผมว่าผมยอมรับเป็นไง ยอมรับตามสังขาร ได้ก็ บ่ เนี่ยเด้อ เวลามองกึดแรงๆ กันอยู่ จนยะเด้อ จนยะเด้อ ยะในออที่สุดเลย มองเคยเบอหนังเวลาไปเดียวกำลังสิไล่ก่อนคนหนึ่งโรงพยาบาลนั่นน่ะนะ หนึ่งหมอ คือยะเนาะ กลัวผู้อื่นเลย ต้องยะ ยะ ยะโจ เด้อกวยที่ซอลิบได้ ลิบไอ้เปีย เอ้ย ไอ้ยิงซีผู้อื่น ต้องยะ เวียนเวียนเจ้า การยะในระบายที่สุดเลย แล้วก็วิธีที่สองคือสวดมนต์ อ้แก้ความฟุ้งบึนอันดับสอง สวดมนต์ อ๋อ อันยะเนี่ยแก้ความฟุ้งได้บึนออกที่สุดเลย แล้วก็ที่สองก็คือสวดมนต์ สวดมนต์ก็ไอ้กวนหนึ่งเสน่ห์สวดเดี๋ยวเกลอะเกลอะฟุ้งไอ้ ยะไอ้ฟุ้งแต่ไอ้ระบายเราเนี่ย บึนระบาย อันดับหนึ่ง เปิ้นเอายะเนี่ย อาตมาก็เออ หนึ่ง ยะนานาก็บึนแหละ แต่กันยะก็สติ เลอะยืงเดียงดะ ยืงเดียงกันนั่นเนี่ยก็แฮงอ่อน แต่ยะจื้อๆก็อ่อนแล้ว เนี่ยนะ คันมองกึดอะแรงเนี่ย มองจึงยะเด้อ โอเค เฮ้ย อันยะตังไง ยะตอนหน้าก็บึน ตอนมองที่กึดอะแรงจึงยะเลย แต่คันมองฟุ้งอะแรงก็กึดตะพุทธเจ้าก็กึดตอนมองเกยเจียวัดเจียมเนาะ มันก็กึดไอ้โจ้ย กึดบึน แต่มันอ่อน มันยะอ่อนระบายเลย อ่อนๆ เนี่ย บ่อยมอจะอ่อนยะในปูนในตรงเนี่ย อ่อนแรง คันบึนวิดบึนนอนหรือ เวลาฟุ้งกึด กึดตอนลุ่มไปลุ่ม พอเนาะ เวลาเราเมื่อย เออ เราก็ได้ เออ ไอ้ระบายเพิ่นหรอก ไอ้ก็ต้องอะไร ไอ้อัน ไอ้อัน โวยวาย เออ กระเต่า เนี่ย คันเอาบึนยะก็ไอ้ก็ ไอ้เพิ่นก็อัน เพิ่นอันก็ไอ้ระบายเราก็เฮยจะเฮยเตยเนี่ย แต่สำคัญที่พื้นเนี่ย เพิ่นเนี่ย เอาไปได้กรณี